이 노래는 고마워 소란히 울지 왜 울지 왜 감동의 영주였어 일본 일본 졸업할 때 웃음 난하 왜 제가 이름을 알려줄까요? 이름요 아아, 알았다 알았다 네, 그래서 알았다 자, 그냥 I've learned the first time I'm first and got a class 아, 진짜 잠시 다시 시간 걸릴 수 없었다 저는 첫 교수 그러면 마지막 우리 팡 선생님께 인사를 물어보겠습니다 현지 선생님 현지 선생님 현지 선생님 선생님 지금까지 감사합니다 이거 그리고 크로스 다같이 섣둘거에요 다 감사해요 다시 가져가 선생님 잊지 않을게요 코토코와 나나는 나나가스와 나쁜 어린이들이었어요 다시는 보지 말아요 졸업 축하해요 뭐야? 이상해